接恢复，不然拿好烟。ওই খাওয়াইফোরকো নাই দে বিথাঙ্গনা দিনিনি হাবা যেটা জাগন বে হাবা জাগন নি গইফোরকো বিথাঙ্গনা খাওগাসিন দঙ মানে রাইজোফোরকো জাহানো থাকিহাই নেই বেহাই ওখাম জাগ্রা বানাই দে বে ওখাম জাগ্রায়াওহাই জোঙা যেসেবাং মানে নুহরো নুদং বে গাসিবো জেরেনানিহাই জাগানো থাকিহাই ডাইনিং হলকো বানাইনাই জাগা नैबे ओंखाम संग्रा दिनैनि हाबानि थाखाय ओंखाम संनायनि थाखाय जायगाया बेयावनो बानायनाय बानायनांगौ गोनां जादों लादो आरो नै ओंखाम संग्राफ्रा एबर्स রান্ডনি মানে কুকম্যান আপনার এই কিহর কারণে বনাইছে এটা বিয়ার খানা না আমার এই বড় এলাকার আহি পেলায় মানে বড় খানা বনাবলে কি নিচিনা লাগে আছে এতিয়া আপনাদের রাইজক খাবার কারণে বনায় আছে না বিথাঙ্গনা দা হাবানি মানুষগুলো বা আলাসিফোরকোহাই হাঁকড়াইনাইফোরকোহাই রিসেপশনফোরকোহাই জাহানো থাকিহাই সঙ্গাসিন দঙ নোনা বে অমাখো মা খালামনো সাবদ মানো থাকাই আপনি অমুকে সাবেন মানে আরো দিনের লোকের আরে অমা মাসে গেলা মানে খাওয়া দা গেলার থাকে সবরাফ্রাব নেই পুরা দানথার বাইরে নুথারে বিশ্ব ভাই এই বই সাথে দানথা অমাকে ইয়াত কি বনা হয় ইয়াত কপি কপি আমাৰ আলহী ৰিচেপশ্যনৰ কাৰণে ফাৰ্ষ্ট টাইম আমি ইয়াত এইটো ৰিচিভ কৰি লওঁ তাৰপিছতে আমি চাহ খোৱাৰ পিছত কপি খোৱাৰ পিছত আমি ডাইৰেক্ট ভাত খাবলৈ লৈ যাম হা ভগৰি ভগৰি আহে গতিকে ইয়াত আমি অলপ ৰেষ্ট কৰাই দিয়ে এতিয়া মানে যোনে যোনে মানে ফাৰ্ষ্ট মানে ৰিচেপশ্যন কৰিব ইয়াতে মানে আহি পেলাই মানে বহাবলৈ দিব ইয়াতে তাৰপিছত চাহ তাহ পানী খুৱাই পেলাই লাহেকৈ এইফালে মানে ভাত খাবলৈ লৈ যাব সেইকাৰণে এই চিষ্টেমটো ইয়াতে বনাওঁ এইটো ধৰি লওক কিবা খোৱা গোটানিয়ে বীমাৰ ইয়ে মানে অসমীয়াৰ কি কোৱা হয় এইটো মানে পাহৰি ল দৰাৰ মা এইটো মানে সারা বিয়া হবে ওখানে নিয়ে মাবিটি মন্দ जोंनि बे हाबायाव दिनै जोङो आलासिफोर जोबोर फैगोन बे आलासिफोरखौ जोङो गोथार गोसोजों सिबिनो सान्दों आरो बे सिबिनायनि गेजेरजों जाहाथे बे जर्नेल फिसौनि हाबायाव फैनाय साफ्रोमबो आलासिफोरनि गोसोफ्राव जेबो मोनसे असन्तस भाब फैया बेखौ जों
सेस्ता खालामगोन नोंथांमोनखौ गोसोफोरखौ जेब्ला जोङो हाबानि सिसिफोन खालामनायफ्राव जाहाथे जों भुलफोर मावफ्लाङा नैबेखौ जों सिन्था खालामगोन बेनिखायनो बेबायदि हिसाबै जोङो आलासिफोरखौ सिबिनो आसा फायनानै दिनै जों जा जगार खालामबाय आरो जिथुनिखि हाबानि दिनै लाहार फाहार जथेस्थ' गोजौ थाखोनि होननानै आं सानदों आरो फैनानै हयथ' आलासि बिथांमोनाबो गोजोन बेनिखायनो नैखिजाया दिनै जायफोर आलासि बिथांमोन फैगोन जनेर सुनि हाबायावहाय आशीर्वाद होनो थाखाय बिथांमोना जाहाथे असन्तुस्त' जानानै थांनो गोनां जाया नैबेखौ जोङो हाबाथिलिनि जानानै सेस्था खालाम आं बेखिनिखौनो बुंनानै गोजोननाय होबाय थेंक इउ साराबो माने रिसेपसन माबायावहाय गोलैदों जायफोरा बे हाबायावहाय नुजाफैगोन बे सारखौहाय माने लोगो मोनगोन आरो रिसेपसन माने माबायावहाय रिसेपसननि माने बिबानावहाय साराबो गोलैफादों आरो जेसेबांबो आलासि फैया मानो रिसेपसननि थाखायहाय बे सारानो दा मेनेजमेन्टखौ खालामनो नाजादों आरो थेंक इउ